애견 여수지의 썸남. 네. 잠깐 여기 뭐 묻어가지고. 그리고 썸남 앞에서 재채기하는 왜, 방법은 왜? 아. 너무 귀엽게 한다 재채기. 처음 봐 이렇게 토끼처럼 하는 사람. 토끼가 그리고 썸남이 재채기할 때는 재채기. Bless you. 다정하다. 자, 괜찮아? 아이고 재채기. bless you. Bless you. 자, 재채기. bless you. 날이 춥긴 하다. 할 때마다 블레스 유를 하는 거야? 진짜 다정하다 너. 이렇게 해야 썸 탈 수 있습니다.